우리 봉수님한테는 시슴님이 딱 옆에 있어야 해요. 역시 우리 시슴님이야. 그러면 우리 시슴님도 오셨으니까 사철가를 해봅시다. 사철가를 우리 시슴님이 있을 때 그래도 배웠어. 이산저산 시작! 이산저산 꽃이 끝! 분명 또 봄이롭구나. 봄은 잦어갔던 마음 세상사 쓸쓸 허돌아 나도 어제 청춘이려니 오날 백발 한심했구나. 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 다는 봄을 만겨 봄은 잦어버렸을 때가 있느냐 봄아 왔다가 가려거든 가둬라 니가 가둬도 여름이 되면 노선방 초승하시라 옛부터 잃어버려 옛부터 잃어 잃고 여름이 가고 가을이 돌아오면 갈로 상풍 달로 상풍 졸아는 해도 새절들 굽히지 않는 광고 단풍도 없던 곳 가을이 가고 겨울이 돌아오면 남모간 전창 바람에 백설만 벌벌 빛날리여 은세계가 되고 보면은 원래 서울대 정치에서 이 노루가 돼 나비히 거시로 나 무정 세월은 터덕이 흘러가고 이네 청춘도 아차 한번 늙어지면은 다시 청춘을 누려라 오하 세상 못임대들 이네 한 말 들어서 인생이 모두 다 백년을 산다고 해도 평등이 한 말 잠을 확정 분실 합치려면 감사시 또 못살던 생 아차 한번 죽어지면은 풍광산처럼 거기 오르나 사후에 난반신수는 두려워 생년의 길배주말도 못하우니라 세워라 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 가지말로라 가까운 청춘들이 다 머듭한다 세워라 가지마라 가로고 번쇄 어쩔거나 요진 개수나무 끝까지 가다라 다 황배 달아 놓고 꼭꼭 두시 거는 놈과 부모 부려 허는 놈과 일 화목 못하는 놈 차례로 차고다가 보다 더 세상으로 먼저 보내 버리고 어지러워 님네들 서로 모아앉아서 한잔 고소 고소 그 맘 없게 보면서 허 흐름 거리고 놀아 보세 그러면은 이 사철받아 성대결을 한번 외워볼까 고소 남성위원님들은 남성 적으로 해보시고 여성위원님들은 여성 한번 잡아보셔요 왜냐면 너무 점으로만 하니까 좀 그렇잖아요 이산여사 다행히 이산여사 시작 이산여사 꽃집이 꽃집이 풍덩고 봄이로 나 도머름 차려왔던 나는 세상사 쓸쓸 얻어라 나도 어제 엉준 일렁인 나를 새빨 한심 먹으나 잘한다 하이 백정춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 나는 몸을 당겨 흔들었을 때 다 했느냐 잘한다 하이 고마웠다가 가려거든 가려거든 니가 가고 여름이 되면 무거운 방 조승화시라 옛부터 이들어 있고 여름이 가고 가을이 돌아오면 달로 상품 달로 상품 하이 요란 해도 제 절 개를 하이 흡 빗지 않는 황구 다른 부모 어떤 고 잘한다 하이 모간 천천 바람에 백설 반 펄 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 한 번 늙어지면 다시 청춘은 어려워라 잘한다 너와 세상 권립내든 이내하는 말 들어보소 얼씨구 인생이 모두다 행여를 산다고 해도 젊는 날과 잠든 날 걱정 근심 다 지어변 단사신 또 못 산 인생 아차 한 번 죽어지면은 동마음 산천을 흙이로 오나 아차 한 번 가사 că 반반 징수는 버려 생편의 일배주맛도 못하느라 세워라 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 가라지마라 아까운 청춘들 가누난다 세워라 가지마라 가누난 세월을 호절로라 끓어진 물수나무 끝끝들이 날아가게 잘한다 콕콕투실 가는 놈과 부모 부려 허는 놈과 경제화목 못하는 놈 차례로 차보다 저세상으로 먼저 보내버리고 나머지 벗닌 매도를 서로 모아앉아서 그냥 터복소 그만복게 하면서도 벗닌 매도 돌아보세요 벗닌 매도 돌아보세요 백설이 오다 보니 더 추워서 그렇죠 그러나 틀린것은 틀린것이요 잘하셨어요 자 그 다음에 이제 우리 여성요원님들 자 총을 잡으시지 대표선언 이산 이산 저산 시작 이산 저산 이산 저산 꽃이 비니 이리쓰고 분명 고품이로구나 꿈은 찾아왔건만은 세상사 슬슬 허더라 나도 어제 청춘일보니 오날 백발 한심했구나 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 당겨 흔들었을 때가 있느냐 봄아 왔다가 가려건 가어라 니가 가도 온 여름이 되면 녹음방초승마시라 옛부터 흘러있고 여름이 가고 가을이 돌아오면 한류상품 노란해도 되져들게 해를 씹고 굽히지 않는 광고 하늘풍도 어떤 곳 가을이 가고 겨울이 돌아오면 강모 한천 잔바람에 백설만 펄펄펄 별볼빈이 날기여 흐흐흐흐흐흐흐흐흐흐흐흐으 세계가 되고 보면은 재고보면은 별배 서덕이 흘러가고 이내 청춘도 아차 한번 늙어지면 다시 청춘을 흘러내라 어화 세상 본님 애들 이해한 말 들어서 인생이 모두 다 1년을 산다고 해도 멍든 날과 잠든 날 걱정 분실 다 지나면 단사 십고 못산 인생 아차 한번 죽어지면은 공망산처럼 위로나 사후에 남반 진수는 뿌려 생명의 일배주만도 못하느라 채워라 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 가지마라 아까운 청춘을 흘러내면 다 세워라 가지마라 하늘 검은색으로 어쩔 거나 흘러지니 개수나무 끝까지 다가와라 매달은 꼭꼭 두시 버는 놈과 부모 부녀 허는 놈과 현재 화목 못하는 놈 차대로 비차 보다가 저세상으로 먼저 보내버리고 나머지 원님 애들 서로 뭐가 앉아서 앉아서 그만 먹게 하면서 더 수렁거리고 더 수렁거리고 어쩌면 암박자도 안 틀리고 이렇게 할 수 있습니다 그리고 내가 다 봤는데 꼬미님도 너무 열심히 하시고 우리 간혁 둘이 저기 뭐 진아님 완전 너무 진짜 깜짝깜짝 놀랐어 우리 자매님들은 원체 열심히 하시니까 잘하시고 세상에 그동안 안 하시더니 잘하시네 감동입니다 독창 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 독창시켜 감사합니다 반가워요 여자분들이 완전히 여자들은 정말 좋아하는데 제가 갖고 싶은 마음이 있어서 다른 분들도 받으시면 될 것 같아서 로즈 빨간 너무 잘 어울리시죠 감사합니다 애교 만점 로즈 로즈 우리 또 꽃 받을 줄 안다 꽃 받을 줄 안다니까 하나 드릴까요 대신 꽃보다 밥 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 오늘 추복이에요? 13일 누가 추복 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 고맙습니다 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 전ел 코믹 카트리루 his